এমারি দীপাঞ্জি মানিলা লয়াত লয়াত। গরে গরে প্রদীপ লাগানি, আলপনা হংকরানি, মোম লাগানি, চারিও বারা ঙাল করানি, দৌর মুঙে প্রদীপ দেনা, এহানেই এ দীপাঞ্জির নিয়মহান। কোনো লয়া বাদ নেই, হাব্বি লয়াও এসাদে দীপাঞ্জিহান ইঙাল ঙালয়া করলা। গেলগা 8, 9 বারো 10ই নভেম্বরে লয়াত লয়াত শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর 149তম আবির্ভাব তিথি মানিলা। নামর গুণে অইলে সাধু ঠাকুর, নামর গুণে অইলে সাধু ঠাকুর। নামর পূজারী হে ভুবনেশ্বর। নামর গুণে অইলে সাধু ঠাকুর, নামর গুণে অইলে সাধু ঠাকুর। জপর হরি নাম কীর্তন গম নেই বুলিয়া, কত সন্তই বিরোধিতা কইলা। জপর হরি নাম কীর্তন গম নেই বুলিয়া। অধিবাসর দিনে ত্রিপুরার মালঠেপাগর দৃশ্য আহান চাদিক। এদিনে শিলচরর শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রমেও লয়াত লয়াত্ত মানু আয়া পুলদিয়া অধিবাসহান হব্বা করে মানেইলা। এদিনে বোম্বের মা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ যেপেই আসি, উপেই মালঠেপাগত রাসহানৌ করানি অসিল। বৃন্দা গিথানকর এ নাচাহান চেইল মতো অসিল। বিয়ান ফৌইতেই লয়াত লয়াত্ত প্রভাত ফেরিত নুকুলেসিলা। নরসিংপুর লয়ার এ প্রভাত ফেরির দৃশ্য আহান। এদিনে মণিপুর রাজ্যে গোয়াখাল, বড়বেকরা, জিরিবাম বারো আর আর ফামেত্তও নিজর নিজর প্রভাত ফেরি নুকুলেসিলা। এদিনে শিলচরর শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রমে শিলচরর বিধায়ক দিলীপ পাল গিরক আহেসিল, বারো সমাজর আরো ডাঙর ডাঙর গিরিগিথানি আহি উপস্থিত অদেসিলা। তানু সাধু বাবার পুরানা জীবনী মা বক্তব্য নিজর নিজর থইলা। সাধু ঠাকুরর আশ্রমে নরসিংপুর লয়ার নিঙলপীর দুলর চলনাকৃতি। 149তম আবির্ভাব ভুবনেশ্বর সাধু ঠাকুর তিথিহানাত আমার 24 তারিখেত্ত যেহান শুরু অইল, যেহানর মাঝে আমার হাব্বি সহযোগিতা পেইলাং, হিসাবে আমার ক্যাম্পগো আছিল, ঔ ক্যাম্পগত শিলচরর রিনাউন্ড ডক্টর গিয়া ফ্রি মেডিকেলগো করলাং, ঔদিনত্তই আমার প্রোগ্রামহান স্টার্ট অছে। আজি আর গেলা কালি গোবর্ধন পূজা, ঔতার মাঝে আবৃত্তি দিয়া দিনে প্রোগ্রাম অইল, আর রাতি অধিবাস অইল, আর আজি spiritual life philosophy of সাধু ঠাকুরর এই প্রোগ্রাম বিয়ানে গেলগা, পইলে পরিক্রমাহান গেলগা আমার, যেহান রাস্তা টাউন গইয়া, পার্ক রোড অইয়া, India club, park road, শিলংপট্টি, ওমেগাপট্টি, কলেজ রোড অইয়া আমি বারো আমার সেবাশ্রমে ব্যাক করলাং। ঔতা আমি বারোপুয়ারও ইনভাইট করেছিলাং, তো বারোপুয়ার আইয়া আমার সাধু ঠাকুর আশ্রমে বিয়ান হবায় গ্যাদারিং আনলো, তানু আইয়া আমার সাধু ঠাকুর স্কুলে আজি আইয়া হাবিও মানে তানু গ্যাদারিংহান দিয়া মানে বহুত মানু মানে ইয়ে করলা, ঔহান আহান মি হাবি তানুরে thanks জানা মনাউরি। আর আজি এবাকা অধিবাসন চলেছে, রাতিতে আজি এহানাতে আমার প্রোগ্রাম এহানাতে মানে আজিকার তিথি মানে সমাপ্ত অইতই। তে ঔতার মি হাবি লেঙ্কা মারুপ, গার্জিয়ান যেতা আছিলা, যেতার রেসপেক্টেড মোর হাবি প্রেসিডেন্ট, আশ্রমর প্রেসিডেন্ট, সেক্রেটারি আর উদযাপন কমিটির সদস্য, প্রেসিডেন্ট, হাবি এল্ডার্স, খুলা খুলি বেবুনি হাবিরে মি মোর তরফেত্ত ধন্যবাদ জানাউরি। আর মোরতা কোনো ভুল ত্রুটি থাইলে ঔহান মি নিজস্ব বুলিয়া মোর ক্ষমা প্রাপ্তি বুলিয়া মি ফিল করুরি।